తిరుపతిలోని 35,000 దొంగ ఓట్లను తొలగించి రానున్న ఎన్నికలు సజావుగా జరిగేలా చూడాలని తెలుగుదేశం పార్టీ నాయకులు వినూత్నంగా నిరసన చేపట్టారు. తిరుపతి తాతయ్యగుంట గంగమ్మ ఆలయం వద్ద కుండలు నెత్తిపై పెట్టుకుని ప్రభుత్వానికి వ్యతిరేకంగా నినాదాలు చేశారు. నగరంలోని దొంగ ఓట్లను తొలగించాలని డిమాండ్ చేశారు. తిరుపతి నగరాన్ని కాపాడు గంగమ్మ తల్లి అంటూ మోకాళ్లపై నిలబడి నిరసన వ్యక్తం చేశారు. దొంగ ఓట్లతో రెచ్చిపోతున్న వైకాపా నేతలకు మంచి బుద్ధి ఇవ్వాలంటూ ప్రత్యేక పూజలు నిర్వహించారు. రోజు రాష్ట్రంలో ఎక్కడా లేని విధంగా తిరుపతిలో అతి భారీ ఎత్తున దొంగ ఓట్లు నమోదు కాబడి ఉన్నాయి. వాటన్నిటినీ తొలగించాల్సిన బాధ్యత అధికారులపై ఉంది. కాబట్టి ఈరోజు అమ్మవారిని గంగమ్మ తల్లిని వేడుకునేది ఒకటే, ఎవరైతే ఈ అక్రమంగా ఈ దొంగ ఓట్ల నమోదుకు పాల్పడ్డారో అధికారులందరిపైన కూడా చర్యలు జరుగుతున్నాయి పరంపర. ఎవరైతే దీని వెనకున్నారో వారిపైన కూడా చర్యలు తీసుకొని ఈరోజు గంగమ్మ తల్లిని వేడుకుంటాను. తిరుపతిలో స్వచ్ఛమైన ఓటరు ఐడి కార్డు రావాలి, స్వచ్ఛమైన ఓటర్ లిస్టు ఉండాలి. ఎవరైతే ఓటరుగా ఉన్నారో వారికే ఓటు హక్కు ఉండే విధంగా దీవించు తల్లి అని కూడా ఈరోజు అమ్మవారి ముందు మేమందరూ కూడా పార్టీ శ్రేణులు శివనమ్మ ఆధ్వర్యంలో ఈరోజు ఈ కార్యక్రమంలో పాల్గొనడం జరిగింది. ఆ గంగమ్మ తల్లి తిరుపతి గ్రామదేవత అయినటువంటి ఆ గంగమ్మ తల్లి చెంతకొచ్చి తెలుగుదేశం పార్టీ కుటుంబ సభ్యులంతా కూడా కలిసి ఏదైతే ఈ తిరుపతి నగరంలో దాదాపు 35,000 ఎపిక్ కార్డ్స్ తయారు చేశారో వాటన్నిటిని తొలగించి తప్పకుండా రానున్న ఎలక్షన్లో మరి దుష్టుల్ని శిక్షించి శిష్టుల్ని రక్షించమని కోరుతున్నాము.